Sắp đặt nhà mà cha, ai dự đồng lục chùm tiếu, bây mật tụ tiết này kì chún, chì tì cực nâng, chì tì mì trầy. Đâm bây tư tù xoa cùng tì vật đà chân nằm thầm mấy, chân nằm vô, ạ tà xạ, bộ tà xạ kà rai, bì bón, bà rời học sập. Tụ tư bây giòn, xùm, sẽ đạt diễn nâng cực ảnh chứa, sắp đặt nhà mà cha, ai dự đồng lục chùm tiếu. Ở lúc lúc sẽ đầy nền kỳ nhá, tạm đàm thật xná, sẽ đầy bì kà, xài bà tố, bì bà tà kà ổng cô sang kran, nơi bà sát bà giòn, đầy mình bà tà kà tiàng sông đốt tò tên. យើងខ្ញុំទាំងអស់គ្នាសូមសម្ដែងការគោរពជូនចំពោះប្រិយមិត្តទស្សនិកជនបងប្អូនប្រជាពលរដ្ឋទូទាំងប្រទេសជាតិអ្នកចាក់កម្ពុជាដែលកំពុងតែធ្វើការទស្សនាជាមួយនឹងកម្មវិធីផ្សាយផ្ទាល់ពីសេះពីអគ្គនាយកដ្ឋានវិទ្យុនិងទូរទស្សន៍បាយវ៉ាន់ដែលកំពុងតែត្រៀមខ្លួនអបអរសាទរទទួលនៅទេវតាឆ្នាំថ្មីឆ្នាំបកអត្តសកពុទ្ធសករាជ 2 ប្រទេសនេះបងប្អូនប្រជាពលរដ្ឋខ្មែររបស់យើងទូទាំងប្រទេសលើសពីនេះទៀតបងប្អូនប្រជាពលរដ្ឋខ្មែររបស់យើងដែលរស់នៅឯនេះសមុទ្រក៏លោកកំពុងតែត្រៀមខ្លួនរៀបចំស្រេចនៅក្នុងការទទួលនៅសក្តិអំណរសាទរឆ្នាំថ្មីទទួលយកនូវទេវតាឆ្នាំវកបាទដែលត្រូវជាបុត្រទី4របស់កបិលមហាព្រហ្មដែលនឹងត្រៀមខ្លួនចុះមកថែរក្សាបន្តវេនបាទនៅទឹកដីប្រជាណាចក្រកម្ពុជារបស់យើងនេះឯងហើយបន្តទៀតនេះវត្តមានដ៏ខ្ពង់ខ្
ប្រជាពលរដ្ឋខ្មែរពិសេសគឺថ្នាក់ដឹកនាំប្រទេសកម្ពុជារបស់យើងកំពុងតែធ្វើដំណើរមកដល់នៅទីតាំងដែលយើងប្រារព្ធនឹងពិធីទទួលនៅទេវតាឆ្នាំថ្មី បាទសូមបញ្ជាក់ផងដែរថានេះគឺជាឆ្នាំទី4ហើយនៃព្រឹត្តិការណ៍អង្គរសង្ក្រាន្តឆ្នាំទី1នៃជាឆ្នាំប្រកបទៅដោយភាពជោគជ័យដែលជាការរៀបចំឡើងយើងអាចនិយាយបានថាជាព្រឹត្តិការណ៍ជាប្រវត្តិសាស្ត្រឥឡូវនេះបាទវត្តមានរបស់សម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននិងសម្តេចកតេប្រធមបុរនីហ៊ុនសែនលោកបានអញ្ជើញមកដល់ទីលានក្តារបែនដូច្នេះក៏សូម បងប្អូនប្រជាពលរដ្ឋទាំងអស់តាមដានទស្សនាកម្មវិធីផ្សាយផ្ទាល់ពិសេសនេះដូចតទៅក្នុងឱកាសសង្ក្រាន្តទាំង3ថ្ងៃប្រជាពលរដ្ឋទាំងប្រុសស្រីដែលរស់នៅក្នុងប្រជារាជកម្ពុជា រៀបចំពលិកាគ្រឿងសក្ការៈបូជាអុជប្រទីបឆ្លៀលីថ្វាយប្រតនាត្រៃនិងទទួលស្វាគមន៍ទេវតាឆ្នាំថ្មីហើយខំលះបង់ចិត្តអាក្រក់អន្តរដ្ឋីជាចិត្តអប្រិយជាប់ដោយគំនុំគុំគួនព្យាបាទឈ្នានីដែលកើតមាននៅក្នុងឆ្នាំចាស់ឲ្យជ្រះស្រឡះតាំងចិត្តប្រព្រឹត្តល្អប្រកបដោយទឹកចិត្តមេត្តាករុណាមុទិតាឧបេក្ខា ព្រឹត្តិការណ៍អង្គរសង្ក្រាន្តឆ្នាំ2016គឺជាព្រឹត្តិការណ៍ដែលរៀបចំឡើងដោយសហភាពសហព័ន្ធយុវជនកម្ពុជាក្រោមប្រធានបទការចូលរួមអបអរសាទរពិធីបញ្ចូលឆ្នាំថ្មីប្រពៃណីជាតិខ្មែរនិងលើកយកនូវកេរដំណែលអរិយធម៌វប្បធម៌ទំនៀមទម្លាប់និងស្នាដៃរបស់បុព្វបុរសខ្មែរមករំលឹកឡើងជាផ្ទាំងទស្សនីយភាពវប្បធម៌ជាច្រើន ដូចជាការលេងល្បែងប្រជាប្រិយរបាំបុរាណរបាំប្រពៃណីនិងរបាំប្រជាប្រិយជីវភាពរស់នៅរបស់ប្រជាជនខ្មែរតាមតំបន់ផ្សេងៗនិងទស្សនីយភាពបែបសិល្បៈដទៃទៀតដែលសម្ដែងដោយយុវជនសិល្បករសិល្បការនីខ្មែរនៅខេត្តសៀមរាបទឹកដីនៃអាណាចក្រវប្បធម៌ នៅក្នុងឱកាសសង្ក្រាន្តឆ្នាំថ្មីរយៈពេល3ថ្ងៃការជួបជុំយុវជននិងមហាជនដើម្បីចូលរួមអបអរសាទរពិធីបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជាតិខ្មែរជាមហាគ្រួសារខ្មែរតែមួយរំលឹកនិងធ្វើឲ្យបេតិកភណ្ឌរូបីខ្មែរមានភាពរស់រវើកបន្ថែមនៅលើទីតាំងបេតិកភណ្ឌរូបី
nâng chung rôn nhỏ bật tất cả ông có sẵn cản, lại tài trí bật tất cả ông trả chịt, đảm bày đặt bằng tầng bật tập hiếp nâng xa mật kịp hiếp, đồng biến bật chìa chịt khả máy nâng bật chìa chịt lia lơ sắc cả lục. Bật đá lọc cả, ai dụ vị chân, bật chìa bồ rọt, phiếu tế sạch cho chịt, nâng ông trả chịt bàn xa anh dô bằng thái mô ông bị phiếp rung rừng, là bây là bàn. เพียบสมบูรณ์แบบในวัฒนธรรมอารยธรรมตุ้มเนียนตุ้มล้อประเพณีหนึ่งศาสนาต่างปีสมัยมหานครรองพระบาทสมเด็จพระนางบรรทออธารสาเกมรดกนี้อัยบานกงวงพร้อมเตียงบรรทอปงริกกัจฉานุภิบรบกัมพูชีเลชาอันตรายเชียนยิงตะอักเนียบานเตรียมกลุ่นโรจิตรัดดัมเบย์โจรมอปอาซาโตในขนมอปกาสังกรังชั่นน้ำทมัยในเปดอกไลคำบันเตจเตียนนี้ สดบนบนใดเดี๋ยวไปจัดตัวไปคุ้มเพื่อในปีนี้ก็สมบองโอนไปจีบรอทางอ้อตามด้านในการปฏิศาสนาได้มันกำปองแต่บานทิพย์จอมในกระดาษใบในปาริเวนในขนมองค์กรทมในประสาทบางอย่างบาสมัยงานอภิมกันได้จิมจ้าสมได้เงียบหมดแค่หมดจอมตัวคนจิมจ้าแต่ไปไปคุ้มรอดละไตรต้องออกฤทธิ์ประมาณยาครุฑเชิง ส่งรบเจียงกระฟันคุ้มไปดาวจากอัคนีที่ส่งรบเจียงเนโมตัสสะเพกเวตาอะระหะตาสัมมาสัมพุทธัสสะเนโมตังสะเพกเวตา สัมมาสัมพุทธัสสะเนโมตังสะเพกเวตาอะระหังสัมมาสัมพุทโธเวจีจารณสัมปันโนสกตาโลกวิตูอนุนตาราปเรสัตยัมเมสารเทสันทาเตวะมลุงปุณโฑเพกเวเตตังอะระหะติกุณสังยนตังปุณเทียงเสรสาเนมีมิตัญจะปุณเทียง กาเรหิอภิปโจยยิมิสวะคาโตเพกเวตาธรรมโมสันตันเทโกอากาลิโกเอเอาปนัยโกไปจตังเวติตัมโปวิญญูหิเตตังสวะคาตาติกุณสังยนตังทอมเมง เนียมีอมิตังจะทอมแมงอิเมเหสังการเหอภิโปเจยีมิโสปะเดปันโนเพกเกเวตาวสาเวกสังโคอจุปะเดปันโคเนียปะเดปันโนเพกเกเวตาวสาเวกสังโคอาหูนายยาวปะหูนายยาวเตียงเคนายยาวอัญจลิกระนายยาวปัญญังเคตังโลกังสาเตตังโสปะเดปันนาติกุณสังยนตังสังแขงเสรสาเนียมีอมิตังจะสังแขง เฮอาภิโปเจยีมิสมัญญัติครุปเจสมได้ดำดวงเดียวอ๋อลูกถึงอ๋อสมาเทียนเอาในจัสสารถึงอ๋อคือเด่นอุกาสะเมยังพันเตวิสงวิสงเรคันนัทายะเตสารเนนัสหะปัญจะไซลาดิเยจามะ ตุเตยัมเปเมยังพันเตวิสงวิสงเรคันนาทายะ
ទេសារណេនដាសហបញ្ចសីលាលិយចាមិតតេយំពេមិយំផន្តេវិសងវិសងរខណថាយៈទេសារណេនដាសហបញ្ចសីលាលិយចាមិโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะพุทธังสรณังกัจฉามิพุทธังสรณังกัจฉามิธัมมังสรณังกัจฉามิธัมมังสรณังกัจฉามิสังฆังสรณังกัจฉามิสังฆังสรณังกัจฉามิทุติยัมเปพุทธังสรณังกัจฉามิทุติยัมเปพุทธังสรณังกัจฉามิทุติยัมเปธัมมังสรณังกัจฉามิตุเตยัมเปธัมมังสรณังกัจฉามิตุเตยัมเปสังฆังสรณังกัจฉามิตุเตยัมเปสังฆังสรณังกัจฉามิสัตเตยัมเปพุทธังสรณังกัจฉามิตัตเตยัมเปพุทธังสรณังกัจฉามิตัตเตยัมเปธัมมังสรณังกัจฉามิตัตเตยัมเปธัมมังสรณังกัจฉามิตัตเตยัมเปสังฆังสรณังกัจฉามิตัตเตยัมเปสังฆังสรณังกัจฉามิสรณะกิหนังปริปนังอามิยภันเตปานติปาตาเวระเมณีสัคหาปะเตียงสมาติยามิปานาติปาตาเวระเมณีสัคหาปะเตียงสมาติยามิตินนีตินีวิรัมเมณีสัคหาปะเตียงสมาติยามิตินนีตินีวิรัมเมณีสัคหาปะเตียงสมาติยามิกามเมสุมิชฌาจาราวิรัมเมณีสัคหาปะเตียงสมาติยามิกามเมสุมิชฌาจาราเวระเมณีสัคหาปะเตียงสมาติยามิมุสาวาทิเวระเมณีสัคหาปะเตียงสมาติยามิมุสาวาทิเวระเมณีสัคหาปะเตียงสมาติยามิเจปมาตตานาเวระเมณีสัคหาปะเตียงสมาติยามิโสราเมรยะมัจจปมาตตานาเวระเมณีสัคหาปะเตียงสมาติยามิมานิปัญจสิกขาปะเตียนิส
สาภุกังกัตตวาอัปปมาเตนะนิจจกาลังสัมมาระเขตัพยังอะเมภันเตสัตว์ทั้งหลายบานตุกันสุคติภุกขะปรสเสลสัตว์ทั้งหลายบานบริโภคโดยภูเกตรบก็ปรสเสลสัตว์ทั้งหลายบานตุกันตีรลดตุกปูลคือเปลี่ยนในเปลี่ยนก็ปรเซลปรแหนุบุควลเกียสับบรักกับใบจมเรียเซลไอบริสัทกมอยสาวมองเมียพันเตอุกาสาวิปัตตปะเดปิหายะสัพสัมปัตสตยีสัพตุขะสัพเพยะสัพโรกยะวิเดสายะปรตังปรูทะเมงเกะเลงสักกิกาเมนจะโรเปเกเรเปการตะเดจันตะเลเกวิมิเนติเปรันเมตารวันนักยานเกหวันตมเกเตพุมิยจายันตเตวิยจัลตะลวิสเมยังปัญญากิเตตวันตาสันติเกยังมุนิวรวจนังสัตเทวเมตนันตตธรรมสวรรณกาลโลยัมเปตันตาธรรมยาสวรรณกาลโลอยัมเปตันตาธรรมสวรรณกาลโลยัตตันตานะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมปันเตสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมปันเตสะนะโมตัสสะภะคะวะโตสัมปันติอาสาพุทธิยังสารนังกิอาชามิเตมิยังสารนังกิอาชามิสังกิอาชามิตุเตยามเปปันติยังสารนังกิอาชามิตุเตยามเปเตมิยังมิตุเตยามเปสังกิอังสารนังกิอาชามิตะเตยามเปปนเตียงสารนังกิอาชามิตะเตยามเปเตมยังยังสารนังกิอาชามิสัมปุเตอัตตะเวสังจัตเวียเตสังจัสสะสานันนามิยามิเสระสังเตสังเตอมมันจะสังเกอันจะอาเตเรนันนามิยามิอังนามิการานุปิยเวนันทวาเทเวอเนกาอันตรายาเปวินาสันโตอาเซสัตตสัมปันเตปัญจปัญญาสังจะจตวิสัตติสาสเกเนนับมีมิเสระสาหังเตสังเตอมัญจะสังเกอันจะอาเตเรนนับมีมิหังนับมีการานุปิยเวนันตวาสัมเตอันตรายาเปวินาสันโตอาเซสัมปันเตเนวันตรสเทอัตจัตตาไลสะสาสเกวิสติสัตตาสาสานัตนามิยามิเสระสาอัง
จะสั่งเตียงจะอาเตียเรนนาเมียเมียงนาเมียการานุปิเวนาหันตมาสัมเปอุปัตเตเวอเนกาอันจารายาเตวินาสันโตอาเซสะตอยังจะเทียเตสวาสานิเจนตยังสสเตวกาเจราสังเจนตยันตาเปเนวกเลียงจักกวาลสาเสโสเทสาโสเยนตาตะกังกาลังกอลาลังเกียตังเยวะพระมณิเวสนายังโลกเนียตเตเสสนังยังสัตวาสัพโตเขมอญจันตาสังกยานราเอวเมติกโนเปตังเมียงกลันตังเปียหูเทวีมโนสาจะเมียงกะเลียในอาจันตยงอากังกะมานาสอทานังโปรยเมียงกะละมดตะมังอาเซวนาจะเปียเลียนังปันเชียจะโปจะนิยานังเอตามเมียงกะละมดตะมังปะเดรุปะเตสวาสอจะปบเปจะกะตะปัญญาตาอัตตสัมมาปนัยกัลมัตตมังเปียหุสัจจังยะเสปัญจะเวนโยจะโสเสกตอสเปียสตาจะเยเวจาเอตัมเมงกัลมัตตมังเมตตาเปโตอุปาทานังปตติยาราก็ลาจากกรรมันตาเอตามเมียงกะละมดตมังเตียนนันจะธรรมจริยาจะเหยียตกานันจะสังเกออนาวัยเกียนิกรรมานิเอตามเมียงกะละมดตมังอารตัยมัจจปานาจะสัญญโมอัปปมาโตจะเตเมโสเอตัมเมียงกะละมดตมังปะระโบจะนิเวียตจะสันตตัยจะกตัญญตากาเลนะธรรมสวนังกัลมอดตมังคันติจะสอวิจาสตาสมนานันจะเตียสนังกาเลนะธรรมสาเกชาเอตามเมียงกัลมอดตมังตะปอจะแปรมสนังเนปิยนสัยจะกิริยาจะเอตามเมียงกัลมอดตมังพอทาสโลกเตเมเจตังยาสนกรรมปฏิอสอบกังวิรจังเกมังเอตามเมียงกัลมอดติสากาตวานสัพพะธรรมปาราจิตาสัพพะตสอเตงเกจันเนตันเตสังธรรมันเตเมอาการณิกานิยตาอิตายะสัพพะปานิยังโกเรตวาปารมัยสัพเพียปัตตอสัมโพธิมตตมังจะวัยเจนะโตเตชิยเมงกะเลียงเชียนตาโปติยะโมเลสักยานังนันเดวัตโนเอวังตวังวิจโยอิจยะสัจยเมงเทสัยเสปัตติปอกะเรอภิเสกเกสัพปุทธียนังอาคยาปัตตอปมอตติสนะขัดตังสมังกะเลียงสปะปิยตังสอธิตังสขนอสมอตตอจะสยะทังปรามจาริสปะติยะขนังเยจากัมมังปะเตียะเขนังปะเตียะเขนังมโนกัมมังปณิธีเตปะเตียะเขนาปะเตียะเขนานิกัตวานลพันเตียะเขเนตุขโรกะภยีเวริยสอกกาสัตโตจุปัตตวิยะอเนกาอันตรายาเปเวนาสันโดจเตจสาเจยสัตติตนังสุขังปะเลียงสิไรอายุชวันนอจะโภคยังวัตถีจะยสวาสัตวาสาจะอายุจะชีวสัตถี
ភវន្តុទេសាធុសាធុសាធុឧត្តមង្គេនវន្តេហង្បាតបង្សងវរន្តមង្ពុន្ធេយោគុន្ធោខមតុតង្មេមៀងឧន្តមង្គេនវន្តេហង្ធម្មញ្ចតុវិធង្វរន្តធម្មេយោខលិតោមោខមតុតង្មេមៀងឧន្តមង្គេនវន្តេហង្សង្ខេញ្ចតុវិធោតមង្សង្ខេយោសង្ខោខមតុតង្មេមៀងខ្ញុំបាទសូមអញ្ញាតគ្រប់យើងសម្ដេចឡើងប្រគេនទេយទៀតសូមគ្រប់ជួយឯកឧត្តមអបអញ្ជើញជាប់តែសូមជួយបន្តទេសូមអញ្ញាតគ្រប់ជ័យសម្ដេចយ៉ាងកែចរអស់នេះមេវៈសមិជ្ជតោសัพពេពរេនតោសង្កបាចន្ទោបណ្ណរសោយថាមនិយោតិរសោយថាសម្ពីចន្ទោសម្ពេរោកោវិនាសតោមេតេភវៈត្វន្តរាយោសុខៃទីឃាយុកោភវៈសម្ពីតេយោបរោកោវិនាសតោមេតេភវៈត្វន្តរាយោសុខៃទីឃាយុកោភវៈសម្ពីតេយោវិវាយចន្ទោសម្ពេរោសតុមេតេភវៈត្វន្តរាយោសុខៃទីឃាយុកោភវៈអភិវេទនាសៃលេបច្ចាយិណោចត្តារោធម្មាវន្តយុវណ្ណោសុខังពលៀងសទ្ធិកច្ចังសទ្ធិកម្មังសទ្ធិលាភោសទ្ធិមហាភូកังសពិសុខังភវន្តុទេសាធុសាធុសាធុយ៉ាងកេញចេកុសលកម្មังកន្តាពេងកិរិយាំមេមេកាយេនវិជ្ជាមេនសាសុគតង្កតង្យេសតាសញ្ញិណោអន្ធិយេចសន្តាអសញ្ញិតោកតង្បញ្ញផលំមៃហង្សាពេភវន្តោតេយេតង្កតង្សវិតិតង្តិណំបញ្ញផលំមៃយេយេចតាធនិជានន្តេទេវីកន្ធ្វាសាពេលោកំហេយេសន្តាជីវន្តាហារហេតុកាមនុញ្ញំភោជនំលិផន្តមេមេចេតសាទេសូមអនុមោទនី
សូមអនុញ្ញាតជម្រាបសម្ដេចថាពេលវេលារបស់យើងនៅសល់1ម៉ោង3នាទីទៀតទើបទេវតាតែជម្រាបមកអញ្ចឹងសូមអនុញ្ញាតជម្រាបក្រុមការងារខាងជួនប្រសង់ទៅវត្តវិញសូមជួយធ្វើកូនសិស្សប្រសង់ដើម្បីជួយជួនប្រសង់ទៅវត្តវិញបញ្ញាទៀតសូមអញ្ញាតជំរាបសម្ដេចអេដាមលោកជំទាវអស់លោកទាំងអស់សូមទានលោកជ្រាបទៅពេលវេលារបស់យើងនៅសល់មួយម៉ោងទៀតអញ្ចឹងអាចសូមលោកជំទាវបាទទៀតThank you.
រីមតិសកជនជាទីគោរពដែលកំពុងតែទស្សនាការផ្សាយផ្ទាល់ពិសេសពីកម្មវិធីទទួលទេវតាឆ្នាំថ្មីឆ្នាំវកអត្តសពុទ្ធសករាជ2560គ្រិស្តសករាជ2016ដោយសារតែយើងនៅសាររយៈពេលប្រមាណជា60នាទីទៀតទើបទេវតាឆ្នាំថ្មីយាងមកដល់ទឹកដីនៃប្រជាជាតិកម្ពុជារបស់យើងហើយឥឡូវនេះសម្តេចអគ្គមហាសេនាប្រធានជួនហ៊ុនសែនសម្តេចកតេប្រធានបុណ្យលីហ៊ុនសែនអបអរនាយករដ្ឋមន្ត្រីទេសរដ្ឋមន្ត្រីរដ្ឋមន្ត្រីអាយដាមញោកញាលោកជំទាវវិជាតិនិងអន្តរជាតិបូករួមទាំងអាយកៈរាជទូតដែលអញ្ជើញមកពីគ្រប់បណ្ដាស្ថានទូតនានាដែលមានសិទ្ធិទាំងនៅក្នុងប្រជាជាតិកម្ពុជារបស់យើងបាននឹងកំពុងចូលរួមកម្មវិធីនេះនៅក្នុងនៃអបអរសាទរឆ្នាំថ្មីជាក្នុងឱកាសនេះយើងខ្ញុំទាំងអស់គ្នាក៏សូមអាននៅប្រវត្តិខ្លះៗតកតងទៅនឹងពងសាវតាបាទតកតងទៅនឹងសាវតានៃប្រវត្តិចូលឆ្នាំថ្មីរបស់យើងក្នុងឱកាសសង្ក្រាន្តទាំង3ថ្ងៃប្រជាពលរដ្ឋទាំងប្រុសស្រីដែលរស់នៅក្នុងព្រះរាជាណាចក្រកម្ពុជាកំពុងតែរៀបចំពិលិកាគ្រឿងសក្ការៈបូជាអបប្រទីបជ្វាលាថ្វាយព្រះរតនត្រ័យនិងទទួលស្វាគមន៍ព្រះវត្តឆ្នាំថ្មីហើយខំលះបង់ចិត្តអាក្រក់អន្តរដ្ឋ័យជាចិត្តអប្រីជាប់ដោយគំនុំគុំគួនព្យាបាទឈ្នានេះដែលកើតមាននៅក្នុងឆ្នាំចាស់ឲ្យជ្រះស្រឡះតាំងចិត្តប្រព្រឹត្តល្អប្រកបដោយទឹកចិត្តមេត្តាករណាមុទិតានិងឧបេក្ខានិងបញ្ញារក្សាសីល5ឲ្យជាប់ជានិច្ចនោះទេពទេវតានិងឲ្យពរជ័យសព្វសាធុការលោកអ្នកនឹងមានសេរីសុស្ដីសុភមង្គលពិបលសុខគ្រប់ប្រការតាំងពីឆ្នាំថ្មីនេះតទៅដែលពិធីនេះមាននិទានថាកាលពីព្រេងនាយមានបុត្រារបស់សេដ្ឋីដែលជាកុមារម្នាក់ឈ្មោះធម្មបាលកុមារជាអ្នកមានចំណេះវិជ្ជាជ្រៅជ្រះនិងមានបញ្ញាវាងវែងចេះចប់នៅគម្ពីរត្រៃវេទតាំងពីអាយុបាន7ឆ្នាំសេដ្ឋីបៃតងបានកសាងប្រាសាទឲ្យនៅទៀបដើមជ្រៃមួយធំនៅឆ្នេរទន្លេជាទីលំនៅនៃបក្សីទាំងឡាយធម្មបាលកុមារនោះចេះស្ដាប់ភាសាបក្សីទាំងឡាយទាំងពួងផងហើយបានក្លាយជាអាចារ្យសម្ដែងមង្គលផ្សេងៗដល់មនុស្សដែលធ្វើឲ្យមនុស្សលោកកោតសរសើរដល់ធម្មបាលកុមារថាជាអ្នកប្រាជ្ញនិងជាអ្នកមានបុណ្យផងនោះដំណឹងនេះក៏បានលេចឮទៅដល់កបិលមហាព្រហ្មដែលជាអ្នកមានអំណាចនៅក្នុងចក្រវាលទាំងមូលព្រះព្រហ្មចង់ដឹងយ៉ាងខ្លាំងអំពីបញ្ញារបស់ធម្មបាលកុមារទ្រង់ក៏ចុះពីឋានសួគ៌មកដើម្បីលបងប្រាជ្ញាជាមួយនឹងធម្មបាលកុមារពេលនោះក
บอมหาปรุงบานดักประสนาใบขอดาวธรรมบ้ากุมาดอยสระยะตกถาบาดักประสนาบ้านหนึ่งกัดกบ้าโบจีดาวธรรมบ้ากุมาแต่บัดดอมันรู้หนึ่งกัดกบ้าทอมมากรนี้คล้วนหนึ่งเตยสลับได้ปัญญากับบ้านมหาปรุงเจี๊ยประกอบไทยดูชนะกูแต่รถแต่และคล้วนปูนอัตมาอัสลับได้คล้วนไอ้ประสาจีนเต็มจ่อปีประสาทแต่เด็กปูนในกรามดามถนอดมือกูดามถนอดนุสัตว์อันตรีนี้ชมูทเวสัมบกอาศัยในเวลีหยุบอันตรีนี้สู้อันตรีชมูทาปรกนี้ยังบ้านอาหารปีนาซีอันตรีชมูก็ชลายถายังหนังสีสัตว์ทอมบาลกุมาได้เตยกับบาลมหาปรุมสำลับปรุรู้ดับประสนามันรูดอันตรีนี้สัวธาประสนานุกโดยมดเด็กอันตรีชมูลชลายธาเวลีปรักเซรีสุสได้ทัดนึกตีนาเตยชลายธาเนิมมกฮัดนิฮัยเติมมนุษย์แต่หลายเตยยกตักลุกมกข้อมวยไทยตรองเซรีสทัดนึกตรองนาเตยชลายธาเนิตรุงหากนุกเติมมนุษย์ตรยกตักเลียงตรูงขอปีเวลานี้สไรทัดนตีนาตรชลายถะนึกจึงหากนี้เติมมนุษย์แต่งหลายตรยกตักเลียงจึงนี่คือขอบใบทอบากุม้าบานลือดชนะก็ตรลับเติมประสาทวิญปรกหลังก็เบิ้ลมหาพรมก็มาสู่ทอมาบาลกุม้าพรุ่งก็มาสู่ปรสนาปิทอมาบาลกบมาหายก็ชลอยดัสรายตามด้าดบานลืมหมอกกบลมหาพรุ่งหายเต็มที่ด้าเตียงประปีนี้ด้ายจีบาทบอดิจะทะวิกทะกาประอันหมอกปรับถาไอเลยใบด้าตรกัดกบาลโบชีทอมาบาลกบมาตายบัดดักกบาลนุ่งในเลือพันใดก็นังกายจีเพลิงเช่เตียงลุกกระถิ่นบัดบอกแต่เลืออากาเพลิงก็เรียงบัดบอกจอลขนมมหาสมุทรก็รีสมุดหุดออกโดยฉะนั้นสมัยก่อนเตียงประปีนี้ยกเปลี่ยนมกตตัวขบาลถ้าหายก็กัดขบาลให้จะเอาเนียงตรงสาได้เจอก้นฉบองเนียงตรงสาก็ยกเปลี่ยนไตตัวขบาลใบดาหายหายประเทศสันพนมเปรซิมรุหกสิบนาทีหายก็เอ็นเจนไตประเทศสถานตุกขนงมันบุญในขนงกุเฮียคนแทะเมลีพนมไกละโบชีกรึงตบเซนประวิศกรรมเทวบทก็นิมิตรวงตบหายดอยกายปรำปีประกาศชมุทาแพะกะแวะไตสะเพียเอาจิตีประชุมในเทวดาลุกดาวกำรบมวยฉน้ำเชี่ยสังกรานเนียงเทพธิดาเตียงปรำปีก็พละเวนคณีมกอันเจงกบาลกับบัลมหาปรุมเจนมกหายประเทศสันพนมเปรสมิรุรัวรอฉน้ำหายตรลับไตสถานเทวโลกวิญชมุติธิดามหาสังกรานหนึ่งเครื่องอภรณะทั้งไงเตธิดามหาสังกรานเครื่องอภรณะตุ้มเนียมปิธีโจชนังปรดประเทศจำนวนใบทั้งไงไงดำบงจิตไงมหาสังกรานไงติปีจิตไงวันบัตอาทไงติใบคือจิตไงหลังสักอากากำหนดแค่ไงเมาเนียตีได้ชั่งจัดเตรพละตามกากำหนดหายเทวดาชั่งทำไมเตรช่องมกตตัวลำไส้ปีเทวดาชั่งแจ๋นุเกอาดังบ้านอย่างเตียงตอดอาศัยตามขบวนฮาราสักแบบโบราณคือขบวนมหาสังกรานีไอ้เกนเนียชั่งวอกสังกรานโจมกดาวไงปุตปรำปีกัดไข่แจ็ดเตรนังไทยตีดับใบไข่เมษาคริสกราชปีปอนดับประมุยเวเลียมองมาเพยในติยุบเปิลเปรอาทิตย์จังปีมันเรศัยแต่ทัดในเลือไอเมเรศัยตามเพลย์โกวิไทยคือเพลย์กันดาล
ទើបមានទេវតាមួយព្រះអង្គជាអគ្គនាយិកាព្រះនាមមុនឌាទេវីជាបុត្រីទី4កបិលមហាព្រហ្មដែលគង់នៅឋានចតុមហារិជកាទ្រង់ផ្ទុំបើកព្រះនេត្រលើខ្នងសត្វលាជាពាហនៈអំពពអនៈលំអនៅព្រះកាណាដែលសៀតផ្កាចម្ប៉ាអភរណៈទ្រង់កៅពិទូរិយភក្សាហាទ្រង់សោយសម្បិព្រះហោះស្ដាំទ្រង់បជុលព្រះហោះឆ្វេងទ្រង់ឈើច្រត់ទើបទ្រង់នាំទេវតាទាំង100000កោតហោះទៅកាន់គុហាកៅធម្មលីនៀភ្នំកៃលាសខេត្តហេមពាន្តជាទីតម្កល់ទុកព្រះសេរសាកបិលមហាព្រហ្មដែលតម្កល់នៅលើពានមាសនាំដង្ហែប្រតិក្សិណភ្នំព្រះសុមេរុរិទ្ធតាមផ្លូវព្រះអាទិត្យចរចំនួន60នាទីទើបនាំយកទុកកន្លែងដើមវិញហើយប្រជុំទេវបុត្រទេវីតាទេពធីតាទាំង100000កោតចូលស្រង់ទឹកអនន្តមហាស្រះដែលមានទឹកហូរចេញពីបំពង់ថ្មកែវដែលជាមាត់គោឧសភជរិញទាំង7ត្រជាក់ខ្សែមខ្សានព្រះចហរតីហើយនាំគ្នាចូលសមាទានសិលដោយសំមនោរីករាយគ្រប់ព្រះអង្គក្នុងភកវកតីសភាសាលាដែលវិស្វកម្មទេវបុត្រនិមិត្តថ្វាយដើម្បីបន្ទោបងអំពមង្គលឲ្យជ្រះស្រឡះហើយចម្រើននៅសិរីសួស្តីជ័យមង្គលជន្មាយុយឺនយូរដល់ទេវតានិងមនុស្សសត្វផងទាំងឡាយតាំងពីឆ្នាំថ្មីនេះចូលមកបានទូលំទូលាយសុខសេនខ្សានតរៀងទៅបងប្អូនជនរួមជាតិខ្មែរទូទាំងប្រទេសជាណាចក្រកម្ពុជាពលិថ្មនេះកំពុងតែត្រៀមលក្ខណៈរួចជាស្រេចដើម្បីទទួលនៅអំណរសាទរទេវតាឆ្នាំថ្មីអត្តសកពុទ្ធសករាជ2560ត្រូវនឹងឆ្នាំគ្រិស្តសករាជ2016នេះខ្ញុំសូមអនុញ្ញាតធ្វើការជម្រាបជូនអំពីគ្រឿងដណ្ដប់ទទួលទេវតាតាមទំនៀមទម្លាប់ប្រពៃណីបុរាណនិងគ្រឿងពលិកាកំរាផ្សេងៗដែលមានជាអាចបាយសី5ថ្នាក់មួយគូសម្រាប់ប្រជារាឬបាយសី3ថ្នាក់មួយគូបាយសីបាឆាមួយគូស្លាធរមួយគូទឹកអប់ប្រេងម្សៅទៀន5ធូប5ផ្កា5លីត្រ5ដាក់លើជើងពានមួយគូដូងឡៅមួយគូចេកណាំវ៉ាមួយគូចេកនួនមួយគូនំអន្សមជ្រូកនំអន្សមចេកនំគមនំបត់ផ្លែឈើ11មុខរៀបដាក់ជើងពាន11គូសណ្ដែកខៀវសណ្ដែកក្រហមល្ងពោតសពោតក្រហមអង្ករស្រូវ1មុខ1គូត្រប់ដំឡូងល្ពៅត្រឡាចបិគក់ការ៉ុតឆៃថាវត្រាវដូងខ្ចីថ្នោត1មុខ1គូមានផ្កាទឹកខោអាវឆ្វេងស្ដាំផ្កាពីកន្ត្រកឬមានភ្លេងពិណពាទ្យមួយវងសម្រាប់ថ្វាយទេវតានិងរបាំបួងសួងដែលយើងទាំងអស់គ្នាកំពុងតែរង់ចាំនៅដំណើរយានមកដល់របស់ទេវតាឆ្នាំថ្មីដូច្នេះខ្ញុំបាទក៏សូមអនុញ្ញាតក៏បីរំលឹកអំពីក្រុមសាននៃព្រឹត្តិការណ៍អង្គរសង្គ្រាន្តដែលសូមបញ្ជាក់ថានេះគឺជាឆ្នាំទី4នៃព្រឹត្តិការណ៍អង្គរសង្គ្រាន្តដែលឆ្នាំទី1ឆ្នាំទី2និងឆ្នាំទី3យើងបានទទួលនិស្សិតភាពជោគជ័យជាព្រឹត្តិការណ៍ប្រវត្តិសាស្ត្រមួយដែលជាការរៀបចំឡើងដែលជាការចាប់ដៃគ្នារវាងកូនខ្មែរនៅក្នុងសម័យដីជោហើយពាក្យអង្គរសង្គ្រាននេះក៏បានក្លាយទៅជាពាក្យសកលមួយដែលមិនត្រឹមតែជាពាក្យសម្រាប់ប្រជាជនខ្មែរយើងតែប៉ុណ្ណោះទេឥឡូវនេះ
ในเรื่องรอฉน้ำในขนมไข่เมษาปัจจุบันในเลือดสกอลลูกบานสกอลยังชุบบ้านอภิษฐาองค์กรสังกรานสกอลกรงซีมริบสกอลขาดซีมริบสกอลประเทศกัมพูชีหรือคัมบูดีปฏิกาองค์กรสังกรานพุทธศักราชปีปอนปรามรอยหาสะประมูลปีปอนปรามรอยหกสับคริสต์ศักราชปีปอนดาประมูลชีพปฏิกาได้รีบจำลังได้สหพิษสหปอนยุบจุนกัมพูชีกรัมประเทศนบดการโชรูมอบอสัตโตพิธีบนโจชนำทำไมประไปในจิตขมายนังเลือกยกในเกดำนาอารยทอวัปทอตุมนิมตุมหลบนังสนาดได้ระบบบุเปียบรักขมายมกรมเล็กล้างจิตเตียงเกษณยพิบวัปทอจิตรามโดยชิการเลงละใบประเชียเปรยระบำโบราณระบำประไปในนังระบำประเชียเปรยชีวพิบรู้ในระบบประชิจนขมายในตามดำบันเซียงเซียงนังเทศนายพิบใบศิลปะดาไตพิบได้สมได้ได้ยุบชนศิลปะก่อศิลปะการณีขมายในแคดซิมรีบตักได้ในอาณาจักรบัปทองปริเวณคำว่าประสาทอังกอร์วัดเรียนโจลำไรปริเวณปิปออังกอร์จุงยุงพับสตรีทหนึ่งส่วนจบ้านแปรริจดำนะหนึ่งคลาเตเจโกได้เทศนายพิบสำหรับปฏิกาอังกอร์สังกรานดามินระยะเปบุญไงคือจับปิดไงตีดับใบดาวไงตีดับประมุ่ยคายเมษาชั้นปีปอนดับประมุ่ยกูบัญเจาะพองดาธามรดกจุกใจจีประวัติศาสตร์ระบบปฏิกาอังกอสังกรานแต่งใบชั้นบรรทบรรทบขีบานยังเอาปฏิกานี้ในแต่บรรทบสำหรับอัยบ้านในโกดายจำบองคือการอัดอ้อซาต่อปิธีบรรโจชั้นทำไมประไปนิจิตขมายจีมหากรุษาขมายแต่มวยหนึ่งการสับไซเลือกลำการอริยะถวะวัปถวะพร้อมแต่งชนะได้ดาวิเซพิซาระบบขมายระบายการได้ตัดตัวบานปีกระทรวงเทศชอบ้านบัญเชียถาปฏิกาองค์กรสังกรานเลือกตีมุ้ยในชั้นปีปอนดับใบตัดตัวบานการจึงจูรุ่มปีพิเศษเทศชอชิดนังอันตรายชิดจำนวนมวยร้อยเจ็ดสับประบุนบีมวยร้อยห้าสับบุญเนี่ยได้เมียนการการหลังดับบุญเจ็ดโซนสับสมภัยตัวได้มีการการล้างดับบุญจากโซนประบุญเพริ่ยทิพย์เตยในชั้นปีปอนดับปีได้มีจำนวนตรำตายมาร้อยห้าสิบประปีเหมือนโซนดับประบุญเนี่ยจังนำมิงบายงตามสเตติพิโยติสจอได้จรุ่มขนมปฏิกาองค์สังกรานขนมชั้นปีปอนดับบุญระบบอาญาทอชิดอับสราบัดบังฮันถัดปฏิกาองค์สังกรานในคาดซิมริบในทั้งไอตีดับใบดอทั้งไอตีดับประมุ่ยไข่เมษาขนมชั้นปีปอนดับบุญ
บานประตูพิวติสชอจิตจำนวนสามสมภัยตัวจำนวนสามสปรัมเหมือนปรัมปีป้อนปรัมใบรอยมาภัยเนี้ยนังพิวอันตรจิตจำนวนมาภัยปรัมเปิลเหมือนปรัมใบร้อยปรัมบุญเนี้ยหายสรบจำนวนสามสปรัมใบเหมือนปรัมป้อนปรัมมวยร้อยมาภัยปรัมบุญเนี้ยได้เมียนกำนันถือดองบัดเทียบนังตั้งนัยจำนวนพิวติสชอกาปิชนามุนขนงอมลองเปิดโดยคณีหายแคดซิมริดตัวตัวบ้านจำนวนประมาณเชียงมาภัยปรัมใบเลียนดอลลาร์อเมริกยุ่งตามระบายการระบบกระทรวงเกษตรจอบันบังฮันถาปฏิกาองค์กรสังกรานขนมชนำปีปอนดับพรำบันแตะตีนพิวเกษตรจอชิดนังอันตรชิดประมาณเชียงมือลินเนี่ยได้นี้กิจอัตรากำนันตรีกุลนังสถิติจำนวนพิวเกษตรจอนี่ชนำกันลองมอกได้มีจำนวนสรบจำนวนสามสับประใบเหมือนประมป้อนประมวยรอยมาเผยประบุญเนี่ยบาทิพนังลมหอโจลจะรันเศรษฐกิจขาดซีมริบปฏิการนี้บันเทียงจำนวนเศรษฐกิจจำนวน60ล้านดอลลาร์อเมริกาสมานังทวีดองในจำนวนชนามุนได้มีจำนวนตรำตายมาเผยประบายล้านดอลลาร์อเมริกาไต่ปนนอได้บานมกปิกาสนับเนื้ออาหารกาดักจิงจุนวัตถุอนุสาวรีย์สารเตรย์เมกุเตนังเซวากัมเซิงเซิงปฏิกาองค์กรสังกรานช่างปีปอนดับประมุยกรมประธานบดการโจรมอบอสัตโตปิธีบรรจชนันทไม่ประไปในจิตขมายมีนโกลบนองจังจุบจุนจุบสมภัยโตคือมีนโกลบนองจังจุบจุมจุบจุนนังมหาชนดำใบโจรมอบอสัตโตปิธีบรรจชนันทไม่ประไปในจิตขมายชีโมหาครูซาแต่มวยรวมหลักนังเพื่อเอาไปเตะกระพ้อนอรูปไปขมายมีนผีรู้ระเวกบางแถมเนื้อเลือดติดตังปฏิกพรรูปไปหนึ่งจมรุ่นเอาปฏิกาองค์สังกรานคลาจีปฏิกาอันตรจีดดำใบรถจมน้องมัตพีบหนึ่งสามกีพีบระเวียงประจีจิตขมายหนึ่งประจีจิตเนื้อเลือดสักกะลูกปราลักกาเอาอยู่บุญประเชี่ยปวดรอดเพียวติสจอจีดหนึ่งอันตรจีดบานสปายยุบบันแถมอัมพีพีบรงเรืองระบายระบังหนึ่งพีบสมบูรณ์แบบในวัฏถออารยธรรมตุ้มเนียมตุ้มหลอบประไปนี้นึ่งศาสนาตั้งปีสมัยมหานกโกระหมดาเปปัจจบันนึ่งบรรดาท่าเรือซาแก้มรดกนี้อับบานกุ้งวงพร้อมแต่งบรรดาพงริกัจฉานุภีประบอกกัมพูชีในเลือดชาอันตรจิตบ่มพอกุมนัดรูปรุ่นกำลังสามกีพิษจิตลงมวยขนมมุตนาพิษจิตขมายนึ่งจิกรุษาขมายแต่มวยพร้อมเตียงบรรดาสมาระใดอภิเรศนังอภิวัตบัปปะถอบาวชนาจิตประหลังนังอัตตสัญญาณจิตขมายขนงปริบัติในสมารณกรรมอาจินรวมกิดรวมถือรวมตัวตุลขอดไตรบังหาเนวบัปปะถอในกาใจรำเลงกาหอบอ่านนังพิบตินพลุนรบประชีประรดขมายขนงกาจุยตุกเทระคณีตะวินตะมกโดยจิบองโพนแต่มวยดอลออกกาอ้อยเป็นนิจกรสหกรณ์อาชีวกรโจรุ่มตั้งบังหารมหบอาหารผลิตภัณฑ์เป็นนิจกรรมผลิตภัณฑ์สปกรรมนั่งอุปกรณ์ปาริขาดัดบังหารปีอัตสัญญาณบัพปทอขนมดมบอนนั่งเสวากรรมเนียนีจมรุ่นบันเทมกำนันจำนวนขนมวิสัยติสจอได้ชีประพบจำนวนดอสำคัญสำหรับแคทซิมเรียมในกรงอากาศอับอสัตโตโจชนำประเพณีจิตขมาคือชนำวอกอัตสะปตสะกราปีปอนปรำรอยหกสับกฤษกราปีปอนดับประมวยพฤติการองค์สังกรานโดยเปลจะปิดง่ายที่ดับบ้วนและง่ายที่ดับประมวยคาเมซาชนำปีปอนดับประมวยยื่นมีนกรรมวิธีชิจรานระบายโจรูมอับอสัตโตในกรงอากาศนี้แต่มีนกรรมวิธีระบายระบ้ามประจีบไรกรรมวิธีวัปทอประไปนิจิตขมาในการปฏิศาสนาได้เมียนดูจียิงรีบจำในขนมลำบานจิจารเมียนภูมิขยมนิมัตตภูมิระบำโบราณประไปนีนั่งประเจ็บไรระบายประเจ็บไร
ក្បាច់គុណលោកបកតោសុនកុមារពីពណ៌នៃការប្រជាជាតិប្រជែងរូបថតវិចិត្រករឯងពិធីបួងសួងសុំសេចក្តីសុខសួស្តីពិធីទទួលទេវតាឆ្នាំថ្មីពិធីទៅវត្តនិងពូនភ្នំខ្សាច់ បួនដង្ហែអង្គរសង្ក្រាន្តនិងមានកម្មវិធីសម្ដែងល្ខោនបាសាក់ជាមានតំបន់ត្រជាក់ចិត្តគុំបណ្ដាត់ទឹកតន្ត្រីសួស្ដីឆ្នាំថ្មីស្រុកយើងពិព័រណ៍សិប្បកម្មនិងវត្ថុអនុស្សាវរីយ៍បង្អែមនៃសេចក្ដីស្រឡាញ់ប្រណាំងរទេះគូក្របីពិធីបើកព្រឹត្តិការណ៍អង្គរសង្ក្រាន្ត កម្មវិធីល្បែងប្រជាប្រិយនិងរបាំប្រពៃណីខ្មែរពិធីបណ្ដែតគោមដើម្បីបួងសួងបាននៅសេចក្ដីសុខចម្រើនកម្មវិធីមហោស្រពសិល្បៈវប្បធម៌បុរាណកម្មវិធីប្រកួតអុកចត្រង្គអបអសាទរអង្គរសង្ក្រាន្តឆ្នាំ2016ពិធីប្រគល់ជ័យលាភីរូបថតនិងជ័យលាភីវិចិត្រករឯកពិធីស្រង់ព្រះនិងកម្មវិធីតន្ត្រីអង្គរសង្ក្រាន្ត យើងអាចនិយាយបានថាព្រឹត្តិការណ៍អង្គរសង្ក្រាន្តគឺជាបេសកកម្មមួយដ៏ធំសម្រាប់យុវជនខ្មែរនៅក្នុងសម័យដ៏ជូរជួមអភិរក្សនិងអភិវឌ្ឍនៅវប្បធម៌ជាតិព្រមទាំងលើកស្ទួយនូវកិត្យានុភាពជាតិនៅលើឆាកអន្តរជាតិផងដែរជំរុញឲ្យព្រឹត្តិការណ៍អង្គរសង្ក្រាន្តក្លាយជាព្រឹត្តិការណ៍ជាតិមួយដែលប្រកបដោយប្រជាប្រិយភាពខ្ពស់ក្នុងចំណោមព្រឹត្តិការណ៍វប្បធម៌ ប្រពៃណីជាតិខ្មែរដែលអាចប្រារព្ធនៅតាមបណ្ដាខេត្តនានាក្នុងឱកាសអបអរសាទរពិធីបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជាតិខ្មែរជារៀងរាល់ឆ្នាំបំផុសគំនិតស្មារតីប្រជាជនខ្មែរជាពិសេសយុវជនកុលបុត្រកុលធីតាខ្មែរជំនាន់ក្រោយឲ្យមានមោទនភាពនិងស្រឡាញ់វប្បធម៌អរិយធម៌ប្រពៃណីនិងទំនៀមទម្លាប់ដែលជាអត្តសញ្ញាណជាតិ ប្រកបថាបច្ចុប្បន្នភាពនៃប្រជានាចក្រកម្ពុជាបាននឹងកំពុងឆ្លុះបញ្ចាំងឲ្យឃើញអំពីភាពរីចម្រើនដែលលើគ្រប់វិស័យដែលយើងអាចនិយាយបានថាភាពរីចម្រើននេះគឺរីចម្រើនទាំងលើវិស័យពុទ្ធសាសនានិងអាណាចក្រដែលយើងអាចសង្កេតឃើញថាជារៀងរាល់ឆ្នាំយើងឃើញនៅពិធីសាសនាជាធំមិនដែលដាច់នៅក្នុងការប្រារព្ធប្រតិបត្តិ នៃពុទ្ធសាសនិកជនដែលជាជនជាតិខ្មែរដែលបានតែងតែប្រារព្ធនិងគាំពារលើកតម្កើងថែរក្សានៅព្រះពុទ្ធសាសនា
ជាក់ស្ដែងនៅក្នុងកម្មវិធីអង្គរសង្ក្រាន្តយើងឃើញមានកម្មវិធីសាសនាធំធំជាច្រើនដែលកម្មវិធីសាសនាគឺជាកម្មវិធីដែលមានគោលបំណងលើកតម្កើងនៅការយល់ដឹងពីវិស័យនានាជាពិសេសគឺទាក់ទងទៅនឹងវិស័យសាសនាដែលជាផ្នែកមួយដ៏សំខាន់ដែលបានបង្ហាញពីទំនៀមទម្លាប់ប្រពៃណី ជំនឿសាសនាដល់អរភពផងរបស់ប្រជាពលរដ្ឋខ្មែរក្នុងពិធីបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជាតិនៅក្នុងព្រឹត្តិការណ៍អង្គរសង្ក្រាន្តឆ្នាំ2016នេះកម្មវិធីសាសនានឹងមានការរៀបចំនៅពិធីមួយចំនួនមានដូចជាពិធីក្រុងទេលីបើកការដ្ឋានពិធីបួងសួងសូមសេចក្តីសុខសួស្តីពិធីទទួលទេវតាឆ្នាំថ្មីពិធីទៅវត្តអារាម និងវិលុកឆាដីនិងពិធីស្រង់ព្រះជាដើមពិធីក្រុងពេលីបាការដ្ឋានពិធីក្រុងពេលីបាការដ្ឋានជាពិធីដែលរៀបចំឡើងដើម្បីបួងសួងសុំទឹកសុំដីនិងទីកន្លែងដើម្បីបាការដ្ឋានសាងសង់សម្រាប់ធ្វើការរៀបចំទីតាំងព្រឹត្តិការណ៍ និងសូមសេចក្តីសុខសប្បាយជូនដល់ក្រុមការងាររៀបចំទាំងអស់ឲ្យទទួលបាននូវជោគជ័យគ្រប់ភារកិច្ចដោយរលូននៅក្នុងព្រឹត្តិការណ៍អង្គរសង្ក្រាន្តឆ្នាំ2016នៅពេលនេះពិធីនេះបានប្រារព្ធឡើងតាមបែបព្រហ្មញ្ញសាសនាដែលរៀបចំសំណែនជាពីរផ្នែកដែលមួយផ្នែកសម្រាប់បូជាព្រះភូមិនិងមួយផ្នែកទៀតសម្រាប់បូជាក្រុងពេលី ពូនឲ្យមើលរូបជាចាត់ដីឡើងហើយតាមភាសាបាលីថាពិលុកកចាត់ដីប៉ុន្តែអ្នកផងតែងហៅជាភាសាខ្មែរថាពូនភ្នំខ្សាច់ព្រោះកំណកខ្សាច់ដែលពូនឡើងនោះមានរូបរាងប្រហាក់ប្រហែលភ្នំជាសារបានពិធីនេះជាត្រូវបានបង្កប់នៅក្នុងសារសុភ័យទោសពិធីនេះត្រូវបានបង្កប់នៅក្នុងសារសំខាន់3អត្ថន័យទី1 ពិធីពូនភ្នំខ្សាច់ប្រារព្ធឡើងដើម្បីឧទ្ទិសដល់ព្រះមនីចេតិយរបស់ព្រះសម្មាសម្ពុទ្ធដែលតាំងនៅឋានដាវិដឹងអានិសង្ឃអ្នកដែលបានពូនភ្នំខ្សាច់នោះហាក់បីដូចជាបានចូលរួមកសាងព្រះចេតិយថ្វាយព្រះសម្មាសម្ពុទ្ធដែលនឹងទទួលបានអានិសង្ឃខ្ពស់បំផុត អត្ថន័យទី2គឺការធ្វើពិធីពូនភ្នំខ្សាច់នេះដើម្បីបានរំដោះកម្ពីវេរៈដែលខ្លួនធ្លាប់បានកសាងពីជាតិមុនមកចំណែកអត្ថន័យទី3វិញគឺការពូនភ្នំខ្សាច់សំដៅដល់ការសាមគ្គីគ្នាក្នុងការប្រមាថប្រមូលខ្សាច់របស់បងប្អូនប្រជាពលរដ្ឋចំណុះជើងវត្តដើម្បីយកខ្សាច់មកកសាងសំណង់សាសនានានា ពិធីស្រង់ព្រះជាពិធីមួយដែលរៀបចំឡើងក្នុងគោលបំណងសូមខមាទោសចំពោះកំហុសឆ្គងរបស់កូនចៅដែលបានប្រព្រឹត្តកន្លងមកទាំងកាយទាំងវាចាចិត្តចំពោះមាតាបិតានិងជីដូនជីតាហើយពិធីនេះត្រូវបានប្រជាពលរដ្ឋខ្មែរតែងតែរៀបចំសម្រាប់ធ្វើការស្រង់ទឹកជូនដល់ព្រះពុទ្ធរូប
ព្រះសង្ឃមាតាបិតាជីដូនជីតាបុព្វការីជនតាមវត្តអារាមនិងតាមភូមិស្រុកហើយពិធីនេះនឹងរៀបចំឡើងនៅក្នុងបរិវេណនៃលានជលដំរីពិធីបួងសួងសុំសេចក្តីសុខសួស្តីពិធីបួងសួងសុំសេចក្តីសុខសួស្តីជាពិធីតាមប្រារព្ធឡើងតាមបួងសួងដល់អស់ទេវតាទេពនិករនិងអស់ទសបារមីដែលថែរក្សានៅតាមព្រៃភ្នំនិគមជនបទជ្រោះជ្រងចន្លងដងអូគំភីជលសាមហាសមុទ្រស្ទឹងបឹងបួរទន្លេព្រមទាំងទេវតាថែរក្សាតាមប្រាសាទនានាក្នុងទឹកដីនៃខេត្តសៀមរាបទាំងមូលជាពិសេសបួងសួងដល់អស់ទសបារមីនៃព្រះវិញ្ញាណខន្ធអតីតព្រះមហាសត្វខ្មែរគ្រប់ជំនាន់ដែលតាំងតែយាងមកថែរក្សាលេដែនកម្ពុជារដ្ឋនៃយើងសូមព្រះអង្គយាងមកជួយឃុំក្រងថែរក្សាក្នុងព្រឹត្តិការណ៍អង្គសង្គ្រាមឆ្នាំ2016នេះដែលនឹងប្រព្រឹត្តទៅចាប់ពីថ្ងៃទី13ដល់ថ្ងៃទី16ខែមេសាឆ្នាំ2016ឲ្យដំណើរការបានយ៉ាងរលូនប្រកបដោយភាពជោគជ័យអ្វីដែលមិនអាចបំភ្លេចបាននោះគឺការបួងសួងដល់ព្រះបារមីទាំងនោះសូមជួយតាមថែរក្សាព្រះរាជាណាចក្រកម្ពុជាទទួលបាននូវសុខសន្តិភាពនិងឯកភាពជាតិតែមួយផងពិធីទទួលទេវតាឆ្នាំថ្មីពិធីទទួលទេវតាឆ្នាំថ្មីគឺជាពិធីដែលនឹងមានការរៀបចំនៅកលិកាគ្រឿងសក្ការៈបូជាឧបប្រតិជ្វាលីថ្វាយព្រះរតនត្រៃដែលរៀបចំឡើងនៅបរិវេណប្រាសាទបាយ័នសម្រាប់ទទួលស្វាគមន៍ទេវតាឆ្នាំថ្មីទេពធីតាព្រះលៀមមុនឌាទេវីដែលនឹងយាងចុះនៅវេលាម៉ោង 8:00 នាទីយប់ដែលមានការទទួលស្វាគមន៍ពីសំណាក់ប្រជាពលរដ្ឋខ្មែរគ្រប់រូបដោយចិត្តស្រស់ថ្លានិងតាំងចិត្តប្រព្រឹត្តនៅអំពើល្អក្នុងន័យលះបង់នៅរាល់ចិត្តគុំនុំគុំគួនព្យាបាទឈ្នាននេះដែលកើតមាននៅក្នុងឆ្នាំចាស់ឲ្យជ្រះស្រឡះដើម្បីសុំពរសុំជ័យសព្វសាធុការសិរីសួស្តីនិងវិបុលសុខជូនដល់គ្រប់ក្រុមគ្រួសារខ្មែរសម្រាប់ឱកាសនៃពិធីបុណ្យចូលឆ្នាំប្រពៃណីជាតិខ្មែរប្រិយមិត្តទូរទស្សនិកជនបងប្អូនប្រជាពលរដ្ឋខ្មែរទូទាំងប្រទេសរាជាណាចក្រកម្ពុជាដែលកំពុងតែទស្សនាជាមួយនឹងកម្មវិធីផ្សាយផ្ទាល់ពិសេសរបស់អគ្គនាយកដ្ឋានវិទ្យុនិងទូរទស្សន៍បាយ័ននៅពេលនេះយើងទាំងអស់គ្នាកំពុងតែត្រៀមខ្លួនដើម្បីទទួលអំណរសាទរទេវតាឆ្នាំថ្មីឆ្នាំវកអត្តសកពុទ្ធសករាជ2560
ប្រិយមិត្តទស្សនិកជនបងប្អូនប្រជាពលរដ្ឋខ្មែររបស់យើងទាំងអស់ទើបតែបានស្ដាប់នៅបទចម្រៀងមហោរីមួយបទដែលបានប្រគំយ៉ាងពីរោះបូករួមនឹងឧបករណ៍តន្ត្រីបុរាណរបស់យើងដែលទាំងសាច់ភ្លេងមហោរីនិងចម្រៀងមហោរីនេះមានអាយុកាលច្រើនពាន់ឆ្នាំមកហើយដែលមានជាសក្កិភាពនៅលើជញ្ជាំងប្រាសាទនានានៅក្នុងទឹកដីនៅខេត្តសៀមរាបរបស់យើងនេះឯងជាងគេថានៅសល់ពេលវេលាប្រមាណជា 4-5 នាទីទៀតតែប៉ុណ្ណោះពិធីទទួលទេវតាឆ្នាំថ្មីព្រះនាងមន្ទីរទេវីដែលជាបុត្រីទី4នៃកបិលមហាព្រហ្មនិងយាងមកដល់នៃទឹកដីនៃព្រះជាណាចក្រកម្ពុជារបស់យើងនេះហើយដូច្នេះសូមបងប្អូនប្រជាពលរដ្ឋខ្មែររាប់រយយើងទាំងអស់សង្រួមកាយវាចាចិត្តត្រៀមទទួលទេវតាឆ្នាំថ្មីទាំងអស់គ្នាដើម្បីបានទទួលនៅសេចក្តីអំណរសាទរសេរីបវរមហាប្រសើរនៅក្នុងឱកាសឆ្នាំថ្មីនេះគ្រប់ក្រុមគ្រួសារ បាទសូមអនុញ្ញាតលោកសម្តេចឯកឧត្តមលោកលន់ទាវអស់លោកទាំងអស់សូមសម្រួលកាយវិការនឹងចិត្តព្រោះថាពេលវេលារបស់យើងនៅសល់តែ3នាទីទៀតទេវតាស្ដេចរបស់យើងមកហើយអញ្ចឹងអនុញ្ញាតជម្រាបសម្តេចឯកឧត្តមលោកលន់ទាវអស់លោកទាំងអស់ធ្វើនៅសមាធិចិត្តកំចាត់ចេញបណ្ដេញចោលនៅអពមង្គលឆ្នាំចាស់នឹករលឹកដល់សង្ឃៈធម៌ មេត្តាករុណាមុទិតាឧបេក្ខានឹងទានទាំងឡាយដែលខ្លួនបានធ្វើបានបំពេញកសាងរួចមកហើយដើម្បីយកផលលានិសង្ឃទាំងអស់នោះ
รองจำตัวตัวเทวดาให้ดังทวายในคนทอดดังอนุจูนจะปูเทวดาน้ำทำไมเทวดาฉันน้ำทำไมดูนั่งเรศายืนถึงออกเสียบานซบตาตัวติดจังสมกรบเจยสมรู้เลยยาบดเพื่อนสมาธิชัดจำนวนปีนตีถึงออกเหนือสมานยากรบเจยสมกรบดินព្រះនាងមុនឌាទេវីស្ដេចយាងមកដល់ហើយหอบรงโต๊ะตาสะเพกเวตาเรตาสมาสัมพุทธะสะนโมตาสะเพกเวตาเรตาสมาสัมพุทธะสะนโมตาสะเพกเวตาเรตาสมาสัมพุทธะสะมหาสังกรานชนามบกอัตตะสะจลสะกราชมุยปอนใบร้อยเจ็ดสับประใบมหาสะกราชมุยปอนประบุนร้อยสามสับประใบពុទ្ធសករាជ2560គ្រិស្តសករាជ2019
สุภะเมสโตเวระเมงกะเลียจิยเตเรจพระพุทธศาสนาพระศาสนาอัตกันตากลองเต้าหายบ้านปีปอนปรำร้อยหาสับรำบุญตรำไงดับปรำกาคายปิสะลูกดอนไงมือโรยคายปิสะชนามโบกอัตสะตาเต้าโจพระพุทธศาสนาปีปอนปรำร้อยหกสับนังแกอรเดียชนามโบกไอเหล่านี้สังกรานโจมกนาทไงปุตประเปิลกาคายแจเราหนังไงดับไปคายเมษาครึกสักรายปีปอนดับประมุยเวเลียมองมาเพยหนังโซนโซนเนตีเปลนุปรหัตต์จันปีมีเนริสัยเต่าทัดเนาไอเมสาราไซตามพลาวโกวิทัยคือพลาวกันดาลเติบเนียนเตปิตามวยพระองค์เจียแกเนียจิกาประเดียมมนเดียทีวีเจียบตรัยตีบุญในกบลมหาพรหมตรงกงเดาจาตมหาฤกาตรงอัปปออ่อนลมอ่อนอุปเรกาดอยเสียกาจปาอาเพศนะตรงแก้วปิตูเพศสาหาตรงซอยสเปะประหอสตามตรงมจุลประหอชเวงตรงเชิดจรดตรงกงปตุมบางประเนตเลือกนองแกะแพะแกะแตะแพะสัตว์เดียเจียเปียหนะเติบนอมอ่อเติบบทเตปจิตาแจงมุสานกอดห้าตกการกุเฮียก่อนแทะเมียเลียเนตีพนมกะเละแค่ไทยมาเปลี่ยนเกียรติดมกอลตกเนาประเสริษากับบัลมหาพรหมได้ดมกอลตกเลิกเปลี่ยนเมียนอมมองดังไห้ประเจสันพนมประสมเมรีตามเพลาประตักจ่อจำนวนหกสับเดตีโปลคือมาเพย์บุญมองเติบนอมยกเต้าดมกอลตกคนไล่ตามบิ้งหายประชุมเตวบดเตปติดาแจงมวยสายเก่าโจตุสรองตึกอนาตะมหาสระได้จิตตึกโฮจิงปีบปงทมอแก้วได้จิมอดโกอุสเพรียดแจงประปีตรอดแจ็คเซมซานปริจหะตีหายนอมคดีโจเต้าสมาธิเสริลดอยซ้อมเหมือนเดิมริจเรียกรบเปรองนองแพะกะแวะไตสุพีสลาดาวิสกรรมเตวบดนิมิตวายดับใบบรรโตบังอัปเมงโกลเชรสละหายจำรานเอาสไรสวสได้เจยเมงโกลจวนดำเมียยุยืนอยู่ดอเตวดานั่งมนุสสัตพองต่างหลายตั้งปิชนำทำไมโจบอกนี้บ้านตุลุมตุเลียสกแซมซานตอเรียนเต่าไงปดผลเปิลการขายจ่ายเต่านังไงดับใบขายเมซ่าเกลือสักไรปีปอนดับประมุยเวลีมองมาเพยนังโซนโซนตีเหยียดไงโจชนำวอกอัตสะวะระมหาสงกรานไงประหอประใบการขายจ่ายเต่านังไงดับบุญขายเมซ่าเกลือสักไรปีปอนดับประมุยเจียวะระวันบัตไงสกประบุญการขายจ่ายเต่านังไงดับพรำไทเมษาคริสต์ศักราชปีปอนดับประมุ่ยเจียวเรียวันบัตรทั้งไงเศร้าดับการไข่แจ็ดเต้าหนึ่งทั้งไงตีดับประมุ่ยไทเมษาคริสต์ศักราชปีปอนดับประมุ่ยนาวิเลียมองโซนนั่งมาเพย์บนตีดับปีวินตีเจียวเรียหลังสะกมรบเจียสกรานบนทั้งไงสไลปอดโบโจเจียสกอลชินามบอกอัตสะโจรสักราชมวยป้อนใบร้อยเจ็ดสับประใบหนึ่งมหาสักราชมวยป้อนประบุนร้อยสามสับประใบต่อเต่าเนื้อขนมอกะสังกรานต่างใบทั้งไงดิโสมอ้อปริยปรอดปรสไลพองต่างหลายเรียบจำปลีกาเครื่องสการะโบเจียอ้อยปฏิบเจียเลียทวายบรอดตระไตรหนึ่งตัวสวากุมเตวบดเตวทิดาชนามทไมให้คัดคำเลี้ยบังจัดอักระอันเดรไทยจิตจัดอัปไรจวบดอยกลมนมกลมกวนเชียบาทชินเดีได้การเมียนขนมชามจ้าเอาเจริญสละตั้งจัดประพฤติละอประกอบดอยเมตตาการณามุติตาอุเบกานังปัญญาเทวบนสนเตียนตามประเพณีเรศาสัลปรามอ่อยบานจวบจินิจนุเตวดานังอ่อยโปสับสาริกาโลกเนี่ยนังเมียนสไรสูสไดสุภะมงคลวิบลสกรุปปะกาตั้งปิชนำทำไมดิ
តរៀងទៅលេខសាធុកាអញ្ញាតគ្រប់ជួយដាក់ដាក់បោះសារThank you.
សូមអញ្ញាតគ្រប់ជើងកណ្ដាលក្រាលហ្វាយបង្គំ3ដងហើយគង់ភៈតនេះទៀតសូមជើញអញ្ញាតឯដំលោកគំទាវងាកបច្ចិតទៀតសូមអញ្ញាតសម្តេចគុកពុភៈបែរទៅខាងក្រោយអញ្ញាតឯដំលោកជំទាវនៅចន្លោះនោះដើម្បីបើកឱកាសឲ្យខាងរបាំថ្វាយរបាំនានាជូនទេវតាទៀតបាទជេកទៅនេះបែរពុភៈទៅនោះវិញទៀតThank you.
ขมาบานส่งงาน
อัญญาตกรุบเจิญสมเด็จไอ้ดำลงจุกติวอ๋อลงถึงอ๊อกกราบถวายบังคมเทวดาใบดำจะเกิดเป็นชอบติน ប្រិយមិត្តទស្សនិកជនទាំងអស់ជាទីគោរពបងប្អូនប្រជាពលរដ្ឋខ្មែរដែលកំពុងតែធ្វើការតាមដានទស្សនានៅកម្មវិធីផ្សាយផ្ទាល់ពីសេសស្ដីអំពីការទទួលទេវតាឆ្នាំថ្មីឆ្នាំវកអត្តសពុទ្ធសករាជ 2566គ្រិស្តសករាជ 2016ដែលយើងបាននឹងកំពុងធ្វើពិធីទទួលទេវតាឆ្នាំថ្មីនៅក្នុងបរិវេណនៃអង្គរធំគឺក្នុងប្រាសាទបាយ័នពេលនេះកម្មវិធីទទួលទេវតាឆ្នាំថ្មីបានឈានចូលដល់នាទីបញ្ចប់យើងខ្ញុំទាំងអស់គ្នាសូមថ្លែង
นมอนการจุลวิทย์ยังสัญญาชุกนิวิ่งบานในประเทศไทยสำหรับการปฏิสัมพันธ์ต่อปีเสพปีการปฏิอังกอสังกรานกาบสายตอลในปีพิธีองค์สังกรานปีประสาทบย้อนได้สำแดงประมาจ้าอายุดำลูกจมติ้วออกลูกสไลด์ในนิกัญญาสไลด์ยิงตนนังเทศนาในปีนี้จับตายปนัยสมอประกุลนังออกุล